ธุรกิจถัดไปค่ะชื่อว่า Joy and Co ค่ะซึ่งธุรกิจ Joy and Co นะคะก็เป็นเจ้าของพื้นที่ขายปลีกค่ะรูปแบบใหม่ที่จะส่งมอบประสบการณ์ภัตตาคารอาหารไทยนะคะในสาธารณรัฐประชาชนจีนโดยผู้บรรยายนะคะก็คือคุณนิตินาคินนะคะนิ่งรุจิลาลัยค่ะเดี๋ยวขอเรียนเชิญคุณนิตินาคินค่ะ Is this Thailand? It seems like Thailand, but it is not.Here is a Thai floating market at the Joy City Shopping Center in Changsha City, Hunan Province in China, which is operated by Thailand's retailing company, Joy & Co., which currently has 4 branches across China and soon adding the new one in Malaysia by quarter 1, 2022. I think Thai culture is celebrable. We have more than 33 million tourists visited per year. When those tourists or visitors go back to the country, they will feel missing of Thailand. We think that should bring the Thai cultures to introduce to them in their home country. So that is what Joy & Co. wants to do. But again, not only to introduce the Thai culture via food, but we need to have the creativity and technology that have to be gathering with. Yes, the concept of Joy & Co. is we want to sell Thai culture worldwide via product, food, and technology, from online to offline. In 2021, the company will make $5 million in revenue, compared to about $1.5 million they made in 2020. They grow 300% in a year, in a market worth $3 billion for Thai cuisine-related business in China. In the US,When you think of Italy, you go to Italy. Or if you are in Asia, and you think of Japan, you go to Don Don Donki. But in China, if you think of Thailand, you go to Nitinakin & Co. Nitinakin & Co, or in Chinese, Fei Tei Chan, is a place where you can fully experience Thai culture, although you are not in Thailand. Thai snack, Thai product, Thai food can be here in every branch. 有一天我朋友让我在聊天的时候让我出去吃尝一下一家非常正宗的泰国菜，然后我就跟他出去吃了这家泰国菜，然后吃完以后非让我非常的惊讶，啊，非常的好吃，非常的正宗，就像我当初在泰国吃的一模一样，啊，不用飞到泰国就能吃到很正宗的泰国菜，啊，他这家店现在目前在全国各地，在一年之内开了4家，啊，我对。这个企业啊，未来的发展非常的有自信，非常的有对它有希望啊，我对我的投资也非常放心。I invested in Joy & Co. company mostly because of T and his team. This team is made up of very energetic, very bright, very dedicated people with an eye to the future, and in particular an eye to the future of retail tech. Also,This team is supported by a very vast network of experienced business personnel. Besides that, Joy & Co. already has a proven track record in China. Another reason I invested in Joy & Co. is because of the business model, and in particular, the online to offline business model. And I think this is the future of business, in particular, the retail tech sector. Joy & Co. is not a typical retail company.But it is a technology-driven retail company. According to the National Innovation Agency, or NIA, which is the government organization of Thailand, it is classified Joy & Co. as a food technology company, not even as a retail store as we thought. It seems wow, right? Moreover, the company was trained in several startup incubators and accelerators such as SpaceF Incubators Batch 2 in Bangkok, 500 Founder Academy,by 500 startups in Japan, and SIIP Batch 2 by Foreign Trade University of Vietnam in Hanoi. Its listed technology is such as active coating packaging to extend the shelf life of fresh cutting fruits like durian and mangosteen, and the kitchen robotic platform. This is pretty impressive than the normal retail company can do. The technology is quite very important for the company because it helps to maintain our competitive advantage.So we are keeping to invest in research and development in order to gain the technology to find or else to partner with international corporation. According to the restaurant recommendation applications in Meituan Tianping, Fei Tei Chan of Joy & Co. is ranked either number one or number two in categories of Southeast Asian cuisine in every city they go to. People always comment it is very Zhang Zhang, or in Chinese means original.
在这里能让我感觉真的在泰国。听朋友说这是一家非常正宗的泰国餐，所以我过来试一下，真的非常好吃。哎，我听我朋友说，就长沙开了一家很正宗的一个泰国菜，然后叫飞泰餐，然后在那个大悦城，今天刚好开业的话，我们过来这里尝一下，然后看一下正宗的泰国菜到底是什么味道。ใน2ปีที่ผ่านมานี้เรามีการเติบโตอย่างมากครับจากร้านเล็กๆคูหาเดียวเป็นร้านที่ทําตลาดน้ําในห้างมีพื้นที่ดีๆอีกจํานวนมากที่ห้างดังๆเสนอเข้ามาให้เราไปเปิดร้านครับในปีหน้าเราจะเปิดสาขาอีกหลายแห่งในเมืองใหญ่ๆไม่ว่าจะเป็นปักกิ่งเซี่ยงไฮ้เจิ้งโจวอู่ฮั่นและสาขาต่างประเทศด้วยครับและภายในปี2025เราจะมีสาขาไม่ต่ำกว่า50สาขาทั่วโลกทั้งแบบลงทุนเองแบบแฟรนไชส์และในปีเดียวดังกล่าวนี้เรามีแผนที่จะเข้าตลาดหลักทรัพย์ด้วยครับรายได้ของเราต่อสาขาเราจะมีไม่ต่ำกว่า6ล้านหยวนหรือ30ล้านบาทครับรายได้มาจากงาน O2O Online to Offline งานรีเทลงาน B2B ครับเราตั้งเป้าว่าเราจะเป็นยูนิคอร์นตัวหนึ่งของประเทศไทยครับเพราะเราอยู่ในตลาดที่ใหญ่พอเรามีโมเดลธุรกิจที่สเกลได้เรามีแบรนด์ที่แข็งแกร่งเรามีทีมงานที่ดีและเรามีพาร์เนอร์ระดับโลกครับผมนิจิภูมิธนัตมิ่งรุจิลาลัยประธานบริษัทจอยน์โคจำกัดซึ่งเป็นบริษัทที่พัฒนาพื้นที่ค้าปลีกในสาธารณรัฐประชาชนจีนแล้วก็ในอีกหลายประเทศครับปัจจุบันนี้นะครับแถบเศรษฐกิจเส้นทางสายใหม่ได้กลายเป็นระเบียงเศรษฐกิจขนาดใหญ่ที่ยาวที่สุดแล้วก็มีศักยภาพในการพัฒนามากที่สุดของโลกครับบริษัทจอยแอนด์โคจำกัดเนี่ยจึงมุ่งลงทุนในธุรกิจค้าปลีกแต่เป็นธุรกิจค้าปลีกซีมประสบการณ์ไทยในรูปแบบ O2O Online to Offline ลงทุนทั้งในสาธารณรัฐประชาชนจีนแล้วก็จะมุ่งขยายไปตามเครือข่าย BRI ก็คือ1แถบ1เส้นทางของจีนในปัจจุบันนี่นะจอยน์โคมีสถานที่ค้าปลีกสินค้าไทยแล้วก็อาหารไทยในเมืองกุ้ยหลินในนครฉางซาในนครอู่ฮั่นในเมืองซู่เถานอกจากพื้นที่9ล้าน5แสนตารางกิโลเมตรของประเทศจีนแล้วนี่นะครับจอยน์โคก็ยังมุ่งที่จะไปขยายธุรกิจครับไปในพื้นที่เอเชียกลางกลุ่มทางรัสเซียทางยุโรปตะวันออกแล้วก็รวมทั้งกลุ่มประเทศเทือกเขาคาเคซัสแล้วในสถานการณ์ปัจจุบันนะครับจีนมีการค้าการลงทุนกับกลุ่มประเทศอาเซียนมากเป็นอันดับหนึ่งจอยน์โคเนี่ยก็เลยขยายธุรกิจในกลุ่มประเทศอาเซียนด้วยในฐานะประธานบริษัทจอยน์โคจำกัดนะครับผมไม่สามารถจะกล่าวได้แล้วครับว่าเราจะไปลงทุนทำธุรกิจใน200ประเทศแบบทั่วโลกแต่ผมอยากจะเรียนว่าเรามีความมุ่งมั่นนะครับที่จะทำธุรกิจตามเส้นทาง BRI หรือว่า1แถบ1เส้นทางที่จีนได้ริเริ่มไว้ครับ Joy & Co will grow very fast by the benefit of China's government policy of boosting domestic consumption. By the growth of Joy & Co in China,The company will also use this to benefit to fuel its international market expansion to become the international retail technology company as the company has expected. We expect Joy & Co to be at par with many international retail companies in the next 10 years. Not only the growth in terms of branches is increasing, but it has to be in terms of product development. We will distribute our products to supermarkets, malls and shopping platforms to the market we go to. We are concerned about sustainable growth,But it must grow fast enough to meet the demand of Thai culture, not only in China or Malaysia, but we are looking to go beyond Asia to deliver Thai products and Thai culture worldwide. By this, we do not only consider the markets we want to go to, but expertise partners are very important. Bring the Thai culture to world-class prosperity. Thank you very much. Joy & Co.นะครับสวัสดีครับผมนิธินาคินนะครับขออนุญาตผมแชร์ว่าเราทำอะไรหน่อยนะครับเพื่อจะได้อธิบายคร่าวๆนะครับว่าบริษัทของเราทำอะไรบ้างนะครับโอเคเห็นสไลด์กันนะครับโอเคครับก็ทีนี้ก่อนที่จะเข้าสู่ว่าบริษัทเราทำอะไรนะครับก็จะเป็นคำถามที่ว่าเราสามารถที่ทำให้วัฒนธรรมไทยนะครับไทยคัลเจอร์หร
รือว่าความเป็นไทยนะครับเป็นสลับที่ดีได้หรือเปล่านะครับมันเป็นคำถามที่เราถามตัวเองมาตลอด4ปีที่ผ่านมาที่เราทำธุรกิจขึ้นมานะครับเดี๋ยวขอเล่าให้ฟังก่อนว่าสเราทำอะไรนะครับบริษัทเราชื่อว่า Joy & Co นะครับแล้วก็พัฒนาตัวออนไลน์ to ออฟไลน์นะครับ O2O retailing space นะครับในห้างต่างๆทั่วโลกนะครับที่บอกทั่วโลกก็ไม่ได้มีแค่จีนนะครับจะมีที่สาขามาเลเซียที่เราจะเปิดช่วงต้นปีหน้าด้วยควอเตอร์1นะครับเราก็พัฒนาทั้งตัวรูปแบบ new retail นะครับ new restaurant นะครับ new product นะครับขึ้นมาเพื่อตอบสนองความต้องการของผู้บริโภคที่ไม่ได้ต้องการแค่ไปแค่ช้อปปิ้งซื้อของแต่ต้องการวัฒนธรรมเข้าไปข้างในนะครับเอาละทีนี้พอมาถึงว่าเราทำอะไรนะครับมันจะมาจากที่ว่าเมื่อประมาณปี2012เนี่ยนะครับผมก็ไปที่นิวยอร์กนะครับแล้วก็ไปเห็นว่าเนี่ยอิตาลีนะครับเขาสามารถนำสินค้าโอท็อปเนี่ยไปที่นิวยอร์กได้เยอะมากๆนะครับแล้วก็มีคนเข้าไปเที่ยวนะครับเข้าไปซื้อของนะครับเข้าไปรับประสบการณ์อิตาเลียนในนิวยอร์กเนี่ยมากกว่าคนที่ไปมิลานอีกนะครับเราบอกว่าแนวคิดนี้ใช้ได้นะเราก็มีวัฒนธรรมที่ค่อนข้างชัดเจนและก็โดดเด่นนะครับเราก็อยากที่จะนำความเป็นไทยเหล่านี้ใส่เข้าไปในพื้นที่รีเทลนะครับเราก็ให้ลูกค้าไปสามารถสัมผัสประสบการณ์ได้นะครับเราก็จะเจออีกหลายร้านที่ทำคล้ายๆกันนะครับมันจะเป็นดองกี้นะครับปัจจุบันก็มาทำที่เมืองไทยเหมือนกันนะครับก็นำสินค้าโอท็อปญี่ปุ่นนะครับสินค้าเกษตรญี่ปุ่นนะครับใส่ความเป็นญี่ปุ่นเข้ามาแล้วก็คนเข้าไปสัมผัสประสบการณ์ญี่ปุ่นกันนะครับหรือว่า The Flying Tiger นะครับนำความเป็นเดนมาร์กเข้าไปนะครับเหมือนกันเราก็บอกว่าเราอยากจะนำความเป็นไทยเข้าไปในพื้นที่แล้วก็สร้างเสริมประสบการณ์ออนไลน์ to ออฟไลน์ให้กับลูกค้าได้โดยเราเริ่มที่ประเทศจีนก่อนนะครับทางนี้เนี่ยบอกว่าเราจะนำเสนอความเป็นไทยเข้าไปไม่ใช่อยู่ที่เราจะไปรำไทยไม่ใช่นะครับเราจะต้องบอกว่าการนำเสนอของเราเนี่ยต้องผ่าน3สิ่งนะครับ1วัฒนธรรมไทยที่ชัดเจนนะครับ2ต้องมีความเป็น amazing creativity นะครับจะต้องมีความคิดสร้างสรรค์นะครับ3จะต้องมีเทคโนโลยีอยู่ข้างในนะครับถึงจะสามารถนำเสนอกับเราได้นะครับดังนั้นรูปแบบโมเดลเนี่ยก็จะค่อนข้างชัดเจนนะครับว่า1ทั้งออฟไลน์สโตร์และออนไลน์สโตร์เนี่ยต้องไปพร้อมกันคอนเวิร์ตลูกค้าจากออนไลน์ไปสู่ออฟไลน์แล้วก็ทำมาร์จิ้นกับอีกทีนึงผ่านตัวที่เป็นpost sale นะครับหรือออนไลน์นะครับนี่เป็นโมเดลหลักของเรานะครับก็จะมีทั้งส่วนที่เป็นรีเทลออนไลน์รีเทลออฟไลน์รีเทลนะครับอยู่แล้วก็ทั้งเป็น F&B อยู่ข้างในด้วยนะครับปัจจุบันเนี่ยเรามีแบรนด์อยู่ประมาณ120แบรนด์ที่ร่วมมือกับเรานะครับหลายๆแบรนด์เนี่ยก็เจอช่วงโควิดไปขายไม่ได้แต่ก็เราก็ช่วยเขาในการขยายเข้าตลาดต่างประเทศโดยเฉพาะจีนนะครับเราก็สามารถขายในทั้งพื้นที่เราด้วยนะครับสายขายทั้งออนไลน์ของเราด้วยนะครับดังนั้นหลักแนวคิดคร่าวๆเนี่ยของเราก็มาจากที่ว่ามีคนจีนเนี่ยมาเที่ยวเมืองไทยเนี่ยอยู่10ล้านคนต่อปีก่อนช่วงโควิดนะครับกลับไปเมืองจีนก็อยากที่จะสัมผัสความเป็นไทยดังนั้นเนี่ยเราความคิดของเราคือนั้นเราก็เอาเมืองไทยเข้าไปที่ประเทศจีนสินะครับอันนี้เป็นแนวคิดของเรานะครับก็เราบอกว่า Thailand beside to your home ก็คือคุณไปข้างๆบ้านคุณเนี่ยคุณก็เจอเมืองไทยละนะครับถ้ามันหยุดเสาร์อาทิตย์คุณไม่มีไปไม่รู้จะไปที่ไหนก็ไปในเมืองไทยในร้านของเราตามเมืองที่คุณอยู่นะครับแต่ถ้าสมมติว่าวันสมมติคุณมีเวลาว่างระยะยาวค่อยบินมาเที่ยวเมืองไทยนะครับอันนี้เราก็เลยจะนำแบบพวกตลาดน้ำเข้าไปนะครับนำรีเทลต่างๆเข้าไปนะครับสินค้าไทยต่างๆเข้าไปไปไว้ตามเมืองต่างๆปัจจุบันเรามีอยู่4สาขาในเมืองจีนนะครับเราก็สาขาหนึ่งก็อยู่ประมาณ6-800ตารางเมตรนะครับทำตลาดน้ำบ้างนะครับรับมีโชว์ไทยบ้างนะครับเข้าไปอยู่ข้างในนะครับไปอยู่ตามห้างต่างๆที่จะดังๆเมนูแบบไทยอะไรดังๆก็เราเอาเข้าไปให้หมดนะครับก็มีทั้งส่วนที่เป็น F&B ด้วยนะครับแล้วก็อย่างล่าสุดเนี่ยเราก็ซื้อแฟรนไชส์ชีวิตชีวานะครับซึ่งเป็นร้านขนมหวานชื่อดังที่เชียงใหม่นะครับก็เข้าไปในพื้นที่ของเรานะครับจริงๆช่วงควอเตอร์4ของปีเนี่ยจะมีร้านคาเฟ่จะมีร้านกาแฟยี่ดักชื่อดังยี่ห้อหนึ่งเข้าไปที่ร้านของเราด้วยนะครับไปดาวกันได้อยู่ในตลาดหลักทรัพย์นะครับยังไม่บอกว่าเป็นใครนะครับก็ทำพื้นที่ขายของพื้นที่รีเทลนะครับแบรนด์ต่างๆเข้าไปนะครับแล้วก็เข้าไปสร้างสมประสบการณ์กันนะครับอย่างแพลนทอยเนี่ยก็เข้าไปถ้าใครรู้จักแพลนทอยเป็นยี่ห้อของเล่นไม้ชื่อดังนะครับก็เข้าไปสร้างเป็นพื้นที่เด็กเล่นให้ในตลาดสาขาของเรานะครับทีนี้ถามว่ากลุ่มลูกค้าเราเป็นใครนะครับ
70% เนี่ยเรายังเป็นกลุ่มลูกค้าเป็น B2C ก็คือเป็นลูกค้า Walk-in นะครับลูกค้าออนไลน์เข้ามานะครับเป็นลูกค้า Individual แต่ที่เรากำลังเติบโตค่อนข้างดีก็คือเป็นลูกค้า 10% เนี่ยกำลังค่อยๆเติบโตขึ้นมาคือเป็นกลุ่มลูกค้า B2B B2B นี่เป็นใครก็คือเป็นร้านอาหารไทยในประเทศจีนนะครับหรือเป็นร้านอาหาร Southeast Asia ในประเทศจีนที่ต้องการสินค้าไทยถามว่าทำไมเราทำได้นะครับเพราะว่าเรารับสินค้าเข้ามาเรารับเป็น GP อยู่แล้วนะครับสินค้าที่เรารับเป็น GP แล้วก็ไปปล่อยต่อให้กับทางเป็นลูกค้า B2B ต่อนะครับแล้วก็สามารถสร้างมาร์จิ้นได้ต่ออีกทอดหนึ่งนะครับถามว่าแล้วตลาดเป็นยังไงบ้างนะครับตลาดเป็นยังไงบ้างตั้งแต่ปี2019ถึง2021เนี่ยร้านอาหารไทยเติบโตอยู่ประมาณ1 เท่านะครับจากที่เคยมีอยู่แล้วในประเทศจีนนะครับแล้วก็ตัวตลาดเนี่ยก็จะไปแตะอยู่ที่ 72,000 ล้านบาทนะครับในปีนี้นะครับซึ่งจริงๆก็แตะไปแล้วนะครับแล้วก็ร้านของเราก็เป็นร้านที่ค่อนข้างที่จะเต็มนะครับแล้วก็ลูกค้าค่อนข้างให้ความนิยมนะครับไปที่เมืองไหนเนี่ยเราก็เป็นที่1ไม่ก็ที่2จัดทางเปลี่ยนผิงนั่นนะครับเปลี่ยนผิงก็คือเป็นวงในเวอร์ชันจีนนะครับเราจะเป็นที่1ที่2ตลอดเวลานะครับชนะแม้กระทั่งร้านบางในจีนอย่างเช่นร้านสุกี้บางร้านที่ปาริสเซนทันเวิลด์นะครับผมไม่บอกร้านไหนนะครับถามว่าเราขยายสาขายังไงนะครับวิธีการขยายสาขาการเลือกสาขาต่างๆเนี่ยเราไม่ได้เลือกสาขาเพราะว่าเราจะไปที่เมืองนั้นนะครับแต่เราขยายผ่านพาร์ทเนอร์ที่เป็นรีเทลเดเวลลอปเปอร์ชื่อดังของจีนต่างๆนะครับถามว่าเราจะมีไปสาขามาเลเซียเนี่ยทำไมไปที่มาเลเซียนะครับเพราะว่าเราเป็นพาร์ทเนอร์กับทางกลุ่มมิสซุยนะครับของประเทศญี่ปุ่นเราจะไปที่เซี่ยงไฮ้ด้านนั้นเนี่ยเขาบอกเขาจะไปที่ KL ด้วยเพราะเราต้องเซ็นสัญญาเป็นเครือของทางบริษัทนั้นนะครับเราก็ตั้งเป้าว่าปี2024เนี่ยเราจะมีอยู่สาขาอยู่ประมาณ30สาขาทั่วประเทศจีนนะครับแล้วก็จะมีบางสาขาในSouth East Asiaนะครับอย่างในมาเลเซียหรือสิงคโปร์นะครับถามว่าแล้วตัวออนไลน์แพลตฟอร์มเป็นยังไงนะครับเราก็เริ่มจากการทำตัวพัฒนาตัวร้านอาหารออนไลน์มาก่อนนะครับจากร้านอาหารออนไลน์เราก็เริ่มพัฒนาไปสู่ที่เป็นรีเทลออนไลน์นะครับก็นำหลายแบรนด์เข้ามานะครับทำฟีเจอร์ใหม่ทำเรื่องนำเข้าให้ต่างๆนะครับขายในร้านเราดีแล้วเราก็ส่งต่อไปที่ซูเปอร์มาร์เก็ตหรือโฮลเซลเลอร์เจ้าอื่นเช่นวอลมาร์ทนะครับอันนี้ก็จะเป็นสิ่งที่เราทำอยู่ประจำนะครับถามว่ารายได้ปีนี้เราเป็นยังไงบ้างนะครับปีนี้เราได้อยู่ที่ประมาณ200ล้านบาทนะครับโดยประมาณนะครับเราตั้งเป้าว่าอย่างแย่ที่สุดเนี่ยปี2024รายได้ของเราอยู่ที่ประมาณ21,000ล้านบาทโดยประมาณนะครับแล้วก็เรามี membership ปัจจุบันอยู่ที่ประมาณ 82,500 คนนะครับซึ่งคิดว่าเดือนหน้าคงจะก่อนสิ้นปีก็จะเกิน100,000คนนะครับแล้วก็ถามว่าแล้วรูปแบบของเราต่างจากรีเทลอย่างอื่นยังไงบ้างการลงทุนรีเทลเนี่ยมันค่อนข้างที่จะใช้เงินเยอะในการขยายสาขาข้อดีคือปัจจุบันเราอยู่ในยุคที่เรียกว่าเป็นออนไลน์ถึงออฟไลน์นะครับเป็น new retail เข้ามานะครับเราไม่จำเป็นต้องขยายสาขาเยอะนะครับเน้นเรื่อง membership ไปอย่างเดียวนะครับทำให้การscale ต่อหัวนะครับหรือ acquisition cost ต่อหัวเนี่ยจะต่ำกว่าเจ้าอื่นอยู่ประมาณเท่าหนึ่งนะครับแล้วก็รายได้ต่อหัวเนี่ยก็จะสูงกว่าเจ้าอื่นอยู่ประมาณ 4-5 เท่านะครับอันนี้จะเป็นเป้าหมายของเราแล้วก็การที่เราเป็น new retail เนี่ยนะครับ revenue channel เนี่ยมันจะค่อนข้างหลากหลายไม่ว่าจะเป็น food sale retail sale online sale B2B leasing fee ไม่ต้องพูดถึงว่าเวลาใครอยากจะใช้งานร้านแสดงสินค้าซึ่งเรามีอยู่บ่อยๆนะครับแล้วก็มีค่า exhibition อีกนะครับไม่รวมถึงเรื่องของการที่เราทำงานออนไลน์บ่อยๆจะมีรายได้เสริมเข้ามาค่อนข้างเยอะนะครับที่ถามว่าเราคู่แข่งเราเป็นใครเวลาเราเข้าไปที่เวลาคนเราจะภายนอกแล้วคู่แข่งเราคือร้านอาหารไทยไม่ใช่ไหมไม่ใช่นะครับคู่แข่งเราคือ new retail ที่อยู่ในตลาดในวงการเดียวกันนะครับไม่ว่าจะเป็นดองกี้นะครับดองกี้ก็ถือว่าเป็นคู่แข่งเรานะครับอิตาลีนะครับอยู่ในนิวยอร์กแต่ว่าก็เขากำลังอยู่ในช่วงการขยายสาขาทั่วโลกนะครับเราก็จะเป็นแนวเดียวกับเขานะครับเวินเหอโยในจีนนะครับหรือว่าไห่ตี่เราอาจจะรู้จักที่เป็นร้านสุกี้กันนะครับทั้งนี้ทั้งนั้นเนี่ยตัวรายได้ของเราเนี่ยต่อตารางเมตรเนี่ยก็เริ่มที่จะเท่ากับรายใหญ่กันแล้วนะครับถามว่าแล้วปัจจุบันเนี่ยแฟชั่นปัจจุบันเนี่ยเรามีการพัฒนาตัวเองเป็นยังไงบ้างนะครับเราเริ่มจากการเป็นธุรกิจF&B ก็จริงนะครับแต่ตอนหลังเนี่ยเราผ่านตัวเข้าสู่ธุรกิจที่เป็นด้านเทคโนโลยีค่อนข้างเยอะนะครับปัจจุบันทาง NIA ก็จัดอันดับเราเป็น Food Technology Company นะครับถามว่าทำไมเป็น Food Technology Company นะครับเราเพิ่งผ่านจบโครงการที่เป็น Space Incubator นะครับเราพัฒนาตัวฟีมยืดอายุผลไม้สดนะครับขึ้นมาก็สามารถยืดอายุเช่นทุเรียนเนี่ยยืดจาก3วันไป30วันได้ก็ตรงนี้เราทำมาทำไมเพราะว่าจริงๆต้องบอกก่อนว่าตัวพอดจอนเขาเป็นธุรกิจรีเทลนะครับเราจึงมี
พาร์ทเนอร์ที่เป็นซูเปอร์มาร์เก็ตเนี่ยค่อนข้างเยอะนะครับเราจึงพัฒนาตัวสินค้าในที่ตอบสนองความต้องการของซูเปอร์มาร์เก็ตต่างๆเนี่ยอยู่เรื่อยๆนะครับหรือว่าตัวเราเองเนี่ยก็ไปเข้าทั้งโครงการทั้งฟันเดอร์สตาร์ทอัพนะครับฟันเดอร์ฟาวเดอร์อะคาเดมี่ที่โกเบนะครับพลักแอนด์เพย์เนี่ยเพิ่งเข้าบัชล่าสุดไปนะครับก็เป็นอยู่ในโครงการ GAA โปรแกรมนะครับของในการขยายตลาดในฟิลิปปินส์นะครับเป็นส่วนรีเทลนะครับแล้วก็อยู่ที่โครงการจงกวนชุนอินเตอร์เนชั่นแนลอินคูเบเตอร์นะครับในปักกิ่งนะครับแล้วก็ลงไปจริงๆเราทำมาค่อนข้างนานนะครับสามารถไปเช็คประวัติเราได้นะครับลง Intuitive 7 by นะครับแล้วก็เข้าโครงการ Incubator เนี่ยจะเป็นรายเล็กๆก่อนเข้าที่เวียดนามไปก่อนอะไรเงี้ยนะครับเพื่อพัฒนาตัวเองให้เป็นสตาร์ทอัพที่แข็งแกร่งขึ้นในช่วงเวลาระยะเวลาหลังๆนะครับเข้าที่เวียดนามไปนะครับแล้วก็มีการช่วยเหลือ SME ไทยอยู่ตลอดเวลานะครับไม่ว่าจะไปสมาพันธ์ SME ต่างๆนะครับนำสินค้าเข้าไปเช็คสินค้านะครับเพื่อนำเข้าไปขายในประเทศจีนนะครับแล้วก็อันนี้ก็อย่างเช่นเราพัฒนาตัว IP ต่างๆของเรานะครับมีการออก media coverage อยู่เรื่อยๆนะครับเช่นเจาะใจหรือ smart SME สามารถไปเช็คต่อได้นะครับแล้วก็ตัวที่เป็นเทคโนโลยีนะครับอย่างที่เราให้ฟังไปแล้วเรามีตัว packaging นะครับเป็นตัว coating packaging นะครับหรือว่าปัจจุบันเนี่ยเราก็มีการพัฒนาตัวที่เป็นแขนคุณยนต์สำหรับการใช้ในห้องครัวนะครับก็พัฒนาอยู่กับทาง plug and play accelerator นะครับของทางสิงคโปร์นะครับเราตั้งเป้าว่าด้วยตัวรายได้ของเรานะครับต่างๆเนี่ยเราตั้งเป้าว่าเราจะเข้าไปในตลาดหลักทรัพย์ปี2024นะครับนี่เป็นเป้าหมายที่เราทำกันอยู่นะครับแล้วเราก็ช่วงนี้เป็นช่วงที่เรากำลังทำเรื่องระดมทุนกับทางสิงห์ธนานะครับก็ตั้งเป้าในการจะเลสอยู่ที่30 ล้านบาทนะครับทั้งนี้ทั้งนั้นเนี่ยตัว valuation เนี่ยก็จะรอทางสิงห์ธนามาก่อนนะครับว่าจะเป็น valuation ที่เท่าไหร่นะครับครับทีมของเราเป็นใครบ้างนะครับจริงๆผมเคยทำงานอยู่ที่หลายๆบริษัทโดยเฉพาะเป็นด้านสตาร์ทอัพในเมืองจีนนะครับไม่ว่าจะเป็นที่KKD นะครับของทั้งไต้หวันนะครับจีมูอินเทอร์เน็ตนะครับแล้วก็เคยทำอยู่ที่คุณลุงเทคโนโลยีมาก่อนทีมของเราจะมาก็ถ้าไม่มาจาก CP เก่าก็จะมาจากทาง Tencent เก่านั่นแหละครับก็จะค่อนข้างมีประสบการณ์ด้านการทำออนไลน์ทูออฟไลน์ค่อนข้างเยอะนะครับผมก็เมื่อก่อนจะดูแลด้านทางที่เป็น FIT โดยเฉพาะของทาง Tencent FIT ก็คือลูกค้าที่มาเที่ยวคนเดียวในเมืองไทยนะครับติดตั้งทวีตแชทเพย์ให้อะไรให้นะครับครับอันนี้ก็จะเป็นเรื่องราวของทาง Joy & Co นะครับก็ขอบคุณที่ให้โอกาสเราได้มาแชร์ประสบการณ์นะครับถ้ามีคำถามอะไรก็สามารถถามได้เลยครับอันนี้ค่ะก็คือมีคำถามเข้ามาว่ามีความคิดเห็นยังไงอะค่ะกับการเริ่มต้นในตลาดของจีนนะคะเริ่มต้นในตลาดของจีนถ้าเป็นรูปในมุมมองของทางคนที่จะเข้าไปใหม่เนี่ยนะครับโดยไม่มีฐานอยู่ในจีนเลยเนี่ยจะค่อนข้างเป็นตลาดที่ค่อนข้างยากนะครับแล้วก็การเข้าถ้าเป็นชาวต่างเป็นบริษัทต่างชาติเนี่ยเข้าไปที่จีนเลยเนี่ยอุปสรรคจะค่อนข้างเยอะนะครับดังนั้นเนี่ยหลายแบรนด์เนี่ยตอนที่คุณจะเป็นแบรนด์ที่ใหญ่เข้ามาเนี่ยส่วนใหญ่ที่ก็จะร่วมเน้นที่จะเป็นร่วมมือกับทาง Joy & Co นะครับเพื่อที่จะสามารถสร้างฐานในตลาดจีนได้ก่อนที่จะไปเข้าไปบุกตลาดเองที่หลังในอนาคตนะครับค่ะค่ะมีคำถามเพิ่มเติมเข้ามานะคะจากคุณพรเทพนะคะค่ะก็คิดว่าในภาวะโควิดในประเทศไทยในประเทศต่างๆนี้ค่ะมีปัญหาอะไรบ้างไหมคะครับในช่วงเวลา2ปีที่ผ่านมาเนี่ยธุรกิจด้านพอด้านดีเทลเนี่ยนะครับก็เป็นช่วงที่ตกต่ำที่สุดนะครับอาจจะแบบมีพวก new retail หรือ new restaurant เนี่ยเกิดขึ้นมาเยอะขึ้นนะครับแต่ทั้งนี้ทั้งนั้นเนี่ยการทำธุรกิจไม่ว่าจะเป็นจริงๆเราก็ทำออนไลน์นะครับแต่ออนไลน์เนี่ยเป็นตัวไม่ได้สร้างมาร์จิ้นมากนะครับก็จะค่อนข้างประสบปัญหานะครับแต่เราจะค่อนข้างเติบโตได้ดีนะครับเพราะว่าเราอยู่ในตลาดที่ถูกต้องนะครับแต่ทั้งนี้ทั้งนั้นเนี่ยในช่วงเนี้ยช่วงหลังจากนี้จะเป็นช่วงที่เราเรียกว่าเป็นรีเทลบูมนะครับก็จะเกิดรูปแบบนิวรีเทลใหม่ๆขึ้นมาในอนาคตซึ่งเราก็คิดว่าเราจะเป็นผู้เล่นในตลาดที่สำคัญนะครับในด้านธุรกิจที่เป็นนิวรีเทลนะครับถามว่ามีปัญหาไหมที่ผ่านมาปัญหามันถึงจุดพีคของมันไปแล้วนะครับผมเราไม่คิดว่าเราจะเจอจุดที่พีคมากกว่านี้แต่ในช่วงจุดที่พีคไปแล้วเนี่ยเราก็เติบโตดีมากนะครับดังนั้นเนี่ยเราคิดว่าเราสามารถเติบโตได้ดีกว่านี้ในอนาคตครับก็มีคำถามเพิ่มเติมนะคะอะไรเป็นจุดแข็งของ Joy & Co ค่ะแล้วก็จะเป็นอะไรที่เป็นแบเรียร์ไม่ให้บริษัทที่มีขนาดใหญ่ที่มีเงินทุนสูงสามารถก๊อปปี้โมเดลไปทำการแข่งขันกับบริษัทได้อะค่ะ
ต้องพูดตามตรงว่าตลอด4ปีที่ผ่านมานะครับเนี่ยจอห์นโคค่อนข้างเตะตัวโมเดลของทางจอห์นโคเนี่ยค่อนข้างเตะตาบริษัทใหญ่ค่อนข้างเยอะนะครับแล้วก็มีคนที่จะพัฒนาโมเดลคล้ายๆกับเราเนี่ยค่อนข้างเยอะมากๆนะครับแต่ทั้งนี้ทั้งนั้นเนี่ยผมต้องพูดตามตรงเลยว่ามันไม่ใช่แค่เรื่องของการเงินทุนแต่เป็นเรื่องของความเป็นความที่ทีมมี specialist ในด้านที่ทำอยู่จริงๆผมเคยทำอยู่ที่ CP มาก่อนนะครับแล้วก็อยู่ในโปรเจกต์ที่ทำธุรกิจเนี่ยที่ทำคล้ายๆกับทางจอห์นโคทำอยู่นะครับในทั้งนี้ทั้งนั้นเนี่ยไม่ว่าจะเป็นตัวโครงสร้างบริษัทต่างๆใหญ่ๆต่างๆเองก็ตามเนี่ยก็จะมันไม่ได้เกี่ยวข้องกับเรื่องเงินทุนอย่างเดียวนะครับเรื่องทีมเรื่องความเข้าใจในตลาดนะครับความเป็น market specialized นะครับมันค่อนข้างสูงนะครับธุรกิจนิวเทลปัจจุบันเนี่ยไม่ได้รันโดยนอกจากอาลีบาบานะครับซึ่งเขามีความสามารถในการ global to local สูงเนี่ยบริษัทใหญ่เนี่ยจะค่อนข้างเฟลในเรื่องการทำ global to local ดังนั้นช่วงหลังๆเนี่ยสิ่งที่บริษัทใหญ่พยายามทำคือถ้าฉันสู้ไม่ได้ฉันก็เข้ามาลงเล่นฉันก็เข้ามาเป็นพาร์ทเนอร์กับบริษัทนั้นแทนนะครับดังนั้นจะเห็นว่าเทรนด์เนี้ยเป็นช่วงเวลา 2-3 ปีเนี่ยเป็นช่วงเวลาที่จอห์นโคเนี่ยมีบริษัทใหญ่ที่เคยจะแข่งกับเราแล้วเข้ามาแข่งในตลาดนี้ไม่ได้ก็เลือกที่จะมาพาร์ทเนอร์แทนนะครับมีคำถามเพิ่มเติมจากคุณน้ำพรนะคะก็ทางการจีนมีการแทรกแซงเช่นออกมาตรการอย่างไรที่เป็นอุปสรรคบ้างไหมคะครับอุปสรรคจีนถือว่ามีค่อนข้างมีแบรเรียในการส่งออกนำเข้าส่งสินค้าค่อนข้างเยอะนะครับเราถ้าพูดตามตรงคือบริษัทต่างชาติเนี่ยเวลาส่งสินค้าเข้าไปเนี่ยจะไม่ค่อยได้รับแฟร์ดีลนะครับยกเว้นมี FTA ที่ชัดเจนนะครับมีค่อนข้างเยอะแต่ทั้งนี้ทั้งนั้นเนี่ยทางจอห์นโคก็ถือว่าเป็นบริษัทที่คอยมาแก้ปัญหาให้กับคู่ค้านะครับที่จะส่งต้องการนำสินค้าเข้าไปในตลาดจีนเนี่ยได้ค่อนข้างเยอะมากนะครับแล้วก็ต้นทุนที่ค่อนข้างต่ำขายของกับเราได้ตังค์นะครับแล้วเราก็ช่วยดูเรื่องตัวสินค้าการนำเข้าสินค้าให้ด้วยนะครับก็การแทรกแซงมีอยู่เยอะครับดังนั้นทั้งนี้ทั้งนั้นเนี่ยการเติบโตของจอห์นโคก็มาจากการที่เราสามารถแก้ปัญหาเรื่องการแทรกแซงให้กับทางเรื่องการนำเข้าส่งออกได้นะครับก็มีคำถามเพิ่มเติมแจ้งเข้ามาได้เลยนะคะแล้วก็อันนี้เพิ่มเติมนิดนึงละกันค่ะก็จอยเอ็นโคนะคะก็จะเป็นดีลที่กำลังจะเปิดระดมทุนบนแพลตฟอร์มของสิงห์วัฒนาในเร็วๆนี้ค่ะก็สำหรับท่านใดที่สนใจก็สามารถติดตามข่าวสารบนหน้าแฟนเพจ Facebook ของสิงห์วัฒนาได้เลยนะคะเราก็จะมีการอัปเดตข่าวสารเกี่ยวกับการพิชชิ่งในรอบถัดไปหรือว่าในการระดมทุนของจอยเอ็นโคให้กับทุกท่านนะคะได้ทราบเรื่อยๆเลยค่ะแล้วก็มีคำถามเข้ามาเพิ่มเติมนะคะก็ตอนที่เริ่มร้านอาหารในจีนนะคะโดยมีพอยต์คือคงรสชาติอาหารแบบ traditional สามารถควบคุมรสชาติยังไงแล้วก็จำเป็นต้องใช้พนักงานที่เป็นคนจีนแล้วไม่ชินกับรสชาติอาหารไทยไหมคะครับถ้าสมมุติว่าอยู่ในวงการอาหารนะครับก็จะพบว่าเรื่องรสชาติอาหารเนี่ยไม่ใช่ปัญหาหลักนะครับปัญหาเพราะว่าถ้าเกิดว่าตัวธุรกิจ F&B นะครับมีสิ่งที่เรียกว่า SOP อยู่นะครับก็จะไม่จะแก้ปัญหาเรื่องรสชาติของที่ไปได้เยอะมันอยู่ที่ว่าบริษัทเนี่ยทิศทางของบริษัทในการintroduce ลูกค้ากับรสชาติอาหารนี่เป็นยังไงนะครับปกติแล้วเนี่ยส่วนใหญ่ในบริษัทส่วนใหญ่ที่ทำธุรกิจ F&B ในจีนนะครับก็จะเน้นเรื่องการปรับรสชาติให้กับคนท้องถิ่นแต่ทั้งนี้ทั้งนั้นเนี่ยจอห์นโคเป้าหมายชัดเจนคือคนจีนมาเจออะไรที่เมืองไทยกลับไปถึงที่นู่นก็ต้องเจออย่างนั้นนะครับเราจะไม่ได้ optimize กับลูกค้าท้องถิ่นแต่จะ optimize กับคนที่เป็นฐานลูกค้าที่มีความชื่นชอบในวัฒนธรรมไทยอยู่แล้วนะครับเราจะมีการปรับรสชาติไม่หรอกว่า traditional หรือเปล่าแต่ว่าคุณมาเจออะไรแล้วคุณชอบอะไรเราจะปรับให้เข้าตามนั้นนะครับในกลุ่มลูกค้าที่เรามีอยู่โดยเฉพาะกลุ่มที่เคยมาเที่ยวเมืองไทยอยู่แล้วนะครับค่ะก็เดี๋ยวกำลังจะหมดเวลาแล้วนะคะขอเป็นคำถามสุดท้ายนะคะก็ผมเป็น SME นะคะที่ทำผลิตภัณฑ์เกี่ยวกับมะม่วงแล้วก็มะพร้าวไทยแปรรูปมีแผนกำลังจะระดมทุนใน crowdfunding ด้วยถ้าอยากจะติดต่อกับทางจอห์นโคเพื่อขยายตลาดในจีนพอจะมีช่องทางไหนให้ติดต่อได้ไหมคะครับมาที่เพจจอห์นโคเลยครับมาที่เพจจอห์นโคเลยจอห์นเรามีทีมงานที่ตอบให้เสมอนะครับช่วงนี้อาจจะแบบว่ามีคนติดต่อเราอยู่ประมาณ 50-60 รายต่อวันนะครับอาจจะเยอะหน่อยแต่ว่าก็จะรีบพยายามตอบให้จบให้เรียบร้อยนะครับขอบคุณสำหรับทุกๆคำถามนะคะแล้วก็เดี๋ยวคำถามไหนที่ยังไม่ได้มีการถามเพิ่มเติมนะยังไม่ได้รับคำตอบนะคะก็อันนี้เดี๋ยวอาจจะรบกวนนะคะคุณนิตินาคินนะคะทำการ
ส่งข้อความ message ตอบเพิ่มเติมให้กับทางนักลงทุนนะคะแล้วก็ทางสิ่งพัฒนาค่ะก็เช่นกันค่ะเราก็จะมีการรวบรวมคำถามที่มีในเซสชันนี้นะคะให้กับทางการพิชชิ่งในรอบถัดไปของธุรกิจ Joy & Co ค่ะได้เลยค่ะก็สำหรับวันนี้นะคะก็ขอบคุณคุณนิตินาคินมากๆเลยนะคะที่ให้โอกาสมาพิชชิ่งให้กับทุกๆท่านนะคะได้ฟังในวันนี้ค่ะมากครับเดี๋ยวต่อขอบคุณนะคะขอบคุณค่ะ